วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ วันนี้เจ๊ตาก็จะวางแนวทางลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 22 เนาะค่ะ นี่จะเป็นประวัติวันที่ 20 ค่ะพี่น้อง ที่ผ่านมาเนาะ ลาวพัฒนาออกไปสามตัวบนค่ะ 480 แล้วก็ 74 ล่างค่ะ ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล เพิ่นเข้าไป 80 เนาะค่ะ เข้าไป 80 บน ตัวเน้นตัวเจาะค่ะ ตัวเน้นตัวเจาะพร้อม บ่ได้กลับ ของล็อกเทียนทะเล 17 หลุดค่ะ ให้เบิ่งสามงวดเนาะ เบิ่งสามงวดประวัติเพิ่น แล้วก็แนวทางใหม่ ไผจะตามเตรียมแคปหน้าจอเนาะค่ะ คลิปนี้เจ๊ตาก็จะมีสี่เซียนเนาะค่ะ จะมีล็อกเทียนทะเล แล้วก็จะมีเจ๊ตาพารวย เลขล็อกอุดร ช.ชัยชาญค่ะ ถ้าเอฟซียังตามของผู้ใดอยู่ก็รอค่ะ เนาะ ไปเบิ่งนำกัน ลุ้นนำกันค่ะ สี่เซียนคลิปนี้ ล็อกเทียนทะเลค่ะ ไผจะตามต่อเตรียมแคปหน้าจอ ลุ้นกันวันที่ 22 เป็นวันพุธเนาะค่ะ ไผยังบ่ทันได้ ยังบ่ทันตามกะพิจารณาเบิ่งใหม่เนาะค่ะพี่น้อง กับแนวทางใหม่ของเพิ่นเนาะ ล็อกเทียนทะเล จะไปต่อกับเพิ่นกะแคปหน้าจอไว้ค่ะ ไปวันพุธ 2 ทุ่มครึ่งเนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 1 59 58 17 16 ค่ะ สองตัวสี่หาง เบิ้ล 55 11 สามตัวสามหางค่ะ 517 158 159 วิ่งรูดเด่นตัวเดียวค่ะ เด่น 5 รอง 1 เด่น 5 รอง 1 สองตัวเด่นเน้น 59 กับ 16 ค่ะ สามตัวหางเดียวค่ะ 159 อ้าว แคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะ เอฟซีผู้ตามล็อกเทียนทะเลอยู่เนาะค่ะ แคปไว้ไปพิจารณาค่ะพี่น้อง ลุ้นกันใหม่ วันที่ 22 เป็นวันพุธ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางเนาะ แคปหน้าจอแล้วเตรียมไปต่อค่ะพี่น้อง เตรียมไปต่อ เป็นของ ช.ชัยชาญค่ะ ช.ชัยชาญ ช.ชัยชาญ 20 ที่ผ่านมา 480 บน สามตัว 74 ล่าง เข้าไปตัวเดียวค่ะ 4 บน 4 ล่างเนาะ วิ่งรูดของเพิ่นเข้าไปวิ่งรูด ช.ชัยชาญ 17 หลุดไปค่ะ 17 หลุดไป เจ๊ตาให้กำลังใจคือเก่าค่ะ หลุดแล้วก็มาไปใหม่ไปต่อ มือใหม่วันที่ใหม่เนาะ มาไปต่อกับ ช.ชัยชาญค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ช.ชัยชาญ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 2 ค่ะ 9 กับ 2 สองตัวสี่หางค่ะ 92 93 24 25 เบิ้ล 99 22 สามตัวค่ะ สามตัว 924 925 293 ค่ะ วิ่งรูดเพิ่นเด่น เด่น 9 รอง 2 เด้อค่ะ รอง 2 สองตัวนี่สี่หางนี่เพิ่นเน้นสองหางค่ะ เน้นให้มาสองหาง 93 กับ 24 ค่ะ สามตัวหางเดียว 924 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญ เอฟซี มีไผตาม ไผแคปหน้าจอเอาไปพิจารณาเนาะค่ะ ถ้าชอบก็จัด ถ้าขัดก็ผ่านไปเนาะค่ะ แนวทางของ ช.ชัยชาญ ลุ้นกันใหม่วันพุธ แคปหน้าจอแล้วไปต่อค่ะ ไปต่อเป็นของไผ เอาไว้ลุ้นกัน 2 ทุ่มครึ่งเป็นวันพุธเนาะค่ะ เป็นวันพุธ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ลงให้ก่อนมื้อหนึ่ง ไปต่อค่ะ ล็อกอุดร ล็อกอุดรค่ะ ล็อกอุดรวันที่ 20 ที่ผ่านมา เดินตัวเดียวเนาะค่ะ วิ่งรูด 4 80 บน 3 ตัว 74 ล่าง เข้าไปตัวเดียว 2 ตัวมา 1 ตัวเนาะค่ะ เข้าไปวิ่งรูด ล็อก เลขล็อกอุดรเนาะ มาตัวหนึ่ง ตัวหนึ่งสามงวดแล้วค่ะ มาวิ่งรูดสามงวดแล้ว ล็อกอุดร เอา มีไผตามบ่เนาะ สายวิ่งสายรูดมีบ่เนาะ ว่าตามแล้วเจ๊ตามันหลุดบ่เข้าว่าติ สองตัวบ่เดิน สามตัวบ่มาว่าติ ขอโทษขออภัยแทนเพิ่นเนาะค่ะ แทนล็อกอุดร เลขล็อกอุดร จับคู่บ่เดินบ่มาเนาะพี่น้อง จับคู่บ่มา บ่เข้า สองตัว สามงวดก็มาแค่ตัวเดียวเนาะค่ะ มาตัวเดียว ล็อกอุดร สามงวด อ่ะ มาไปต่อไปใหม่ค่ะ วันที่ 22 เป็นวันพุธ 2 ทุ่มครึ่ง กับเลขล็อกอุดรเนาะ อ่ะ มาไปใหม่ แคปหน้าจอพิจารณากันใหม่เนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขล็อกอุดรลาวพัฒนา วิ่งรูดเพิ่นให้มา 3 กับ 0 ค่ะ 3 กับ 0 สองตัวนี่สี่หางค่ะ สามตัวสี่หาง 30 31 05 06 ค่ะ เบิ้ล 33 00 สามตัวสามหาง 305 031 331 ค่ะ วิ่งรูด 3 เด่น 3 รอง 0 ค่ะ สองตัว เน้น 31 06 ค่ะ สามตัวเน้นหางเดียว 031 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกอุดรเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชม รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ หลุดไปก็กราบขอโทษขออภัยแทนเซียนเพิ่นเนาะ แทนผู้เพิ่นมาวางแนวทางเนาะค่ะ เพิ่นก็ให้มา มีเข้ามีหลุดเนาะ ถ้างวดใดเข้า คันเอฟซีมีผู้ตาม คันได้ก็ดีใจนำกันเนาะพี่น้องเนาะ คันโชคคันหมานก็ดีใจนำค่ะ คันยังบ่ได้บ่หมาน เฮาก็พิจารณาใหม่ค่ะพี่น้อง เอาที่เฮาชอบเฮามัก เฮาก็ไปต่อเนาะ ถ้าเฮาชอบ เฮาก็ซ้อมๆ เบิ่งของผู้ใด ตามของผู้ใดเนาะค่ะ มีหลุดมีเข้า เฮาก็เบิ่งเอาเนาะ เป็นเรื่องธรรมดา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไปต่อกับเจ๊ตาค่ะ เจ๊ตานี่หลุดไป เอฟซีว่าจั่งใดบาดนี่ เว้าว่าจั่งใดบัดนี้เจ๊ตา เจ๊ตาเจ้าคือซอกหาคักแท้ สูตรใหม่ของเจ้า สูตรอันพัฒนาสูตรแนวทางว่าติ บัดนี้คือหลุดว่าติ หลุดพี่น้อง โอ้ย กราบขอโทษขออภัย 84 80 74 ของเจ๊ตา วิ่งรูดบ่มาเลยค่ะ บ่มา วันที่ 17 มาตัวเดียว วันที่ 15 เนาะ เอา เบิ่งสามงวดค่ะ ประวัติเจ๊ตา กราบขอโทษขออภัยเอฟซีเนาะค่ะ ที่แนวทางบ่เข้าบ่เดินเนาะ สองตัวบ่มา พัฒนาสูตรแหน่เจ๊ตา ว่าติ บ่มันสิได้หันกลับมาสูตรเก่าบ่พี่น้อง อันพัฒนาไปแล้วหลุดแหม อันลองสูตรใหม่หรือสูตรเก่าดีน้อ ว่าติ คือหลุดไปแบบนี้ ว่าติพี่น้องเอ้ยเนาะ เดี๋ยวเจ๊ตาก็จะลองเบิ่งใหม่อีก สูตรหลุดสูตรเข้าบ่ บ่มีฮอดแนวสิเว้าบ่ เจ๊ตาเจ้าเลขเจ้าหลุดว่าติ แม่นพี่น้อง กราบขอโทษขออภัยหลายๆ มาไปต่อ สูตรใหม่หรือสูตรเก่าเจ้าสิพัฒนาขึ้น ก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง เจ๊ตาก็อยากให้มา อยากให้เข้า เทิงสามตัวพู้นล่ะเนาะ สองตัว สามตัวพู้นล่ะ มันก็เกิดขึ้นได้หมดเนาะค่ะพี่น้อง ขอโทษขออภัย ขอบคุณสำหรับกำลังใจเด้อค่ะ ว่าให้กำลังใจเด้อครับ ให้กำลังใจเด้อค่ะ เจ๊ตา มากดหัวใจให้เนาะ เพิ่นเข้าใจ เพิ่นตาฮักเอฟซี เข้าใจแนวทางเนาะค่ะ กราบขอบคุณขอบคุณหลายๆ เอามาไปต่อค่ะ พิจารณาใหม่ พิจารณาใหม่ ไปต่อกับเจ๊ตา วิ่งรูดค่ะ 1 กับ 7 สองตัวสี่หาง 17 16 73 72 เบิ้ล 11 77 สามตัวสามหางค่ะ 173 172 716 วิ่งรูดเจ๊ตารอง 1 ค่ะ เด่น 7 เด่นที่ 7 เน้น 16 กับ 72 ค่ะ หางเดียวค่ะ 172 สามตัวของเจ๊ตา เอา ไผชอบก็จัดค่ะ ขัดก็ผ่านไป คันชอบแนวทางของเจ๊ตาก็แคปหน้าจอไว้ไปพิจารณาวันพุธค่ะ 2 ทุ่มครึ่ง มาไปใหม่ไปต่อกับเจ๊ตาเนาะ เผื่อว่าจะโชคดีเนาะพี่น้อง เผื่อว่าสูตรพัฒนาของเจ๊ตาเจ้าเป็นแนวใดวะติ ให้หัวเลยเด้อพี่น้อง เลขหลุดก็ให้หัวจักหน่อยในหัวขวัญ หัวขวัญสูตร มีเข้ามีหลุดเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดี ขอให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ